저희 세대는 영끌이라는 걸 되게 많이 하거든요. 그 주식이나 비트코인에 제일 멍청한 짓이었으니까 그게. 그럼 너무 불확실한 거에다 돈을 넣는 거 아니야. 자기 딴에 감이 있는 거예요. 감 같은 소리 하고 있네. 그런 감이 있으면 다 뜨거운 벌지. 물론 내 주위에도 감으로 비트코인에 성공해서 집을 사고 뭐 동물을 개원하고 뭐 그런 사람도 있어요. 근데 그게 로또 당첨보다 되는 것보다 어렵다고. 너무 작은 확률에 인생을 맡기는 거잖아. 주식과 코인 이런 것들은 지금 연끌을 해서 한다는 거는 나는 만나지 않는 기찻길에다 투자한다고 생각해요.